왜 그러는 거야? 왜 그래? 왜 그래? 왜 그래? 왜 그래? 완전 귀여워. 왜 그래? 왜 그래? 어떡해. 완전 귀엽잖아. 엄마한테 부비부비를 그렇게 강렬하게 더 해줘. 꾹꾹 더 해줘. 끝났어? 끝난 거야? 와, 애교를 보여줬으니 깎아내 달라 이거지? 너 이거 웃긴다. 유리 넌 뭐냐? 너도 엄마한테 애교를 보여봐. 깎아줘? 깎아줘. 알겠어요. 아이고 못 살겠다. 깎아줄게. 우리야 너 진짜 왜 이렇게 빵떡하게 생겼냐. 아 귀여워. 코코는 왜 냉장고 갔어? 일로와. 깎아 여기 있어. 이게 귀여워. 깎아줘? 알겠어. 와 귀여워. 코코부터 줄게. 코코는 저리 가서 먹어요. 유리 빨리 먹어. 싸코하고 가. 보여줘야지. 빨리 보여줘야지. 너 뺏은 거 생각하지 마. 아 귀여워. 완전 귀여워. 맛있었어? 맛있었지? 귀여워. 귀여워. 맛있었지?